뭐뭐 때문에 중력의 잡아당김이 영향을 끼치기 때문에 신체의 안정성에 뭐하는 동안? 신체 활동을 하고 있는 동안. 균형은 즉 이 균형에 대해서 이게 보충 설명을 하고 있는 거야. 균형하고 여기까지가 똑같은 말이야. 균형이 뭐냐? 즉 적절한 분배야. 요거를 이제 여기까지를 뭐라고 보냐면 중력, 그러한 중력의 적절한 분배, 신체에 대한 그러한 중력의 적절한 분배, 이게 뭔데? 즉 균형은 이다, 필수다, 중요하다. 그 다음에 essential to ing야, 촉진시키는데 안정성을, 이 안정성이 뭘까? 균형이야. 위치지. 이 단어 외워야 돼. 무게중심의 위치는, 이 무게중심이 무엇이냐면 O와 뒤에부터 여기까지, 이 밸런스까지가 무게중심에 대해서 정의를 내리고 있어. 이 무게중심이 무엇이냐면 어떤 지점이야. 그 지점 주변에는 질량, 그리고 합계, 중력의 질량이나 중력의 합계가 똑같이 분배되었거나 똑같이 균형을 잡고 있어. 이런 무게중심의 위치는 그리하여 is, 이다, 매우 중요하다. of 추상명사는 형용사랑 같아. 뭐 하는 데 있어서? 신체적 기술의 수행 능력이니까 이거를 그냥 신체 활동에서. 우리는 알고 있어, 대절 전체를. 더 낮으면 낮을수록 무게중심이 더 가까워져. 그 무게중심이 지지 기반에 더 가까워지면 가까워질수록 더 안정적이다는 것, 물체는. 더스, 그리하여 럭비 선수들이 스크럼을 짤 때 그들은 시도하려고 해. 노력을 해. 그들의 체중을 가능한 한 낮추려고. 피하기 위해서. 밀리는 것, 뒤로 밀리는 것을 피하기 위해서 계속 앞으로 밀려고 가잖아. 그 다음에 마찬가지로 사람들이, 어떤 사람들이야, 참여하고 있는 사람들, 줄다리기에 참여하고 있는 사람들은 당기겠지. 밧줄을 잡아당길 때 그들은 낮추려고 노력을 해. 그들의 무게중심을 몸함으로써, 기댐으로써 뒤로, 그리고 심음으로써 그들의 발을 그들 앞에다가, 즉 자리를 잘 잡음으로써 그들의 발을 그들 앞에다가 증가시키기 위해서 안정성을, 그리고 감소시키기 위해서 그들의 기회를 being pulled forward, 그러니까 앞으로 끌려갈 기회를 감소시키기 위해서 상대방에 의해. 그리고 이렇게 정리한 거 잘 봐두도록 해.